4도, 양산 영하 3도, 기대 영하 4도, 밀양 영하 8도, 함양 영하 8도, 창원 영하 3도, 오늘보다 2에서 2도 정도 낮겠습니다. 낮 기온은 6에서 7도의 분포로 오늘보다 1도 정도 높겠습니다. 경남 남부 최저 기온 하동이 영하 6도, 서천 영하 7도, 도심 영하 6도, 남해 영하 4도, 통영 영하 4도, 거제 영하 2도로 오늘보다는 1에서 2도 정도 낮겠습니다. 낮 기온은 6에서 7도의 분포로 오늘과 비슷하겠습니다. 경남 서부 최저 기온 합천이 영하 8도, 거창 영하 9도, 의뢰 영하 9도, 함양 영하 6도, 삼척 영하 5도, 진주 영하 8도, 창녕 영하 9도로 오늘보다는 1에서 2도 정도 떨어지는 곳이 있겠습니다. 낮 기온은 3에서 6도 정도 보이고 있습니다. 당분간 부산 동해안은 비소식 없이 구름 많거나 맑은 날씨가 전망되고 있습니다. 경남 서부 지역은 아침 기온이